皆さん、ヒョンジュン氏と、多分今頃はチョンテからヒョンジュンさんに戻ってきていると思いますので、ヒョンジュン氏と大きな声でお願いします。せーの。ヒョンジュン氏、앞으로 나와주세요。皆さんずっと会いたかったんですよね。너무너무 보고 싶어 하셨어요. 현중 씨를 다니요. 또 오랜만에 이렇게 멀쩡한 모습으로 여러분들 앞에 서니까 좀 감회가 새롭네요. 久しぶりにこのような普通の学校で皆さんの前に立つと感無量です。はい、ありがとうございます。今日はね、まずこれからトークに始まる前に皆さんお疲れ様と言いたかったんですよね. 지금부터 토크 시작할 텐데요. 여러분들 일본에서 자막도 없는 드라마 보시면서 현중 씨한테 이 말 꼭 해주고 싶으셨을 거예요. 수고했다고. 민나데お疲れ様と言いながら大きな拍手をお願いします。せーの。お疲れ様。ありがとうございました。お疲れ様でした。いやもうチョンテから현중이戻りましたか? 정태에서 현중으로 돌아오셨나요? 뭐 드라마 끝난 지가 얼마 안 돼서 정태를 어떻게 보내야 될지 고민이 많았었는데 제가 어저께 이제 서울에 도착했어요. 여행을 갔다가 이제 김현중을 어느 정도 찾은 것 같다는 생각이 들어요. 終わって間もないのでチョンテをどのように手放せばいいのかというのをちょっと悩みましたが、昨日旅行から帰ってきました。ソウルに戻ってきました。なので少しはヒョンジュンを戻したのではないかなと思っております。 어저께 서울에 돌아오자마자 일본 새 앨범 녹음을 했어요. ソウルに帰ってきてすぐ日本向けの新しいアルバムの録音をしました。 이제 슬슬 가수 김현중으로도 돌아갈 준비를 하고 있으니까 또 일본 앨범 낸다고 제가 전에 얘기했었나요? 준비하신다고 하셨던 것 같아요. 맞다. 너무 쓸데없는 얘기들을 많이 해서 관계자분들이 당황스러워하실 텐데. 歌手、金hyun junにも少しずつ戻りつつありますのでという、そういえば僕が以前に日本のアルバム出すと言いましたっけという準備をしますとか出ると思いますよというふうに言ってくださいましたよね。その話をしたらいろんな話をいっぱいしてるので何を言ったのか이번 앨범도 여러분들 또 다른 김현중의 모습을 볼 수 있을 거라고 생각하면서 또 열심히 준비하고 있으니까 이번 앨범은 정말 많이 기대해 주셔도 될 것 같아요. 今回のアルバムも新しいヒョンジュンの姿を見せるためにすごい頑張っていますので、今回のアルバムはもう特に皆さん期待してくださってもいいと思います。一生懸命準備しましたので、感激時代が先週終わりました。最終回では視聴率1位になりましたけど、ドラマを終えた今のお気持ちっていかがですか? 드라마 끝냈지. 네. 드라마 이제 추운 겨울에 시작을 해서 봄이 와서 끝났는데 마지막 회까지 이렇게 봄처럼 따뜻하게 끝나서 기분도 좋고 또 시간 접속하기도 하고요. 뭐 나름 연기자로서의 역량도 많이 커졌다고 생각하고 많은 분들이 응원을 해주시니까 앞으로 또 더욱더 좋은 연기하는 모습을 보여주겠다는 생각을 해요. 지금도 작품 하나 두 개 이렇게 시나리오를 읽고 있으니까요. 뭐 여러분들이 또 다른 모습의 연기하는 모습을 보여드릴 수 있을 것 같아요. 앨범 활동이 끝나면. 寒い冬に始まって暖かい春に終わりました。なので終わりの方も暖かい感じで終わったのですごく嬉しいです。作品を終えたことは本当に寂しい気持ちもあり、すっきりした、気持ちもあります。
ドラマを終えた後にこのドラマを通して皆さんからも、たくさん応援をいただきましたし、そして俳優としての力量も、大きくなったというような話も聞きましたので、次の作品につながるのではないかなと思っております。今すでに次の作品といいましょうか、シナリオとかを、1冊2冊ぐらい読んでますので、また新しい姿を皆さんにお見せできるのではないかなと思っております。ドラマが決まったわけじゃなくて今いろんなドラマを見ていらっしゃるということですよね. 정해지신 건 아니시고 지금 골라보시고 계시는 중이신 거죠? 네, 뭐 정해진 건 아무것도 없고요. 그냥 이제 뭔가 시대극을 해봤으니까 조금 이제는 현대극을 좀 해볼까 생각하고 있는데 뭐 제 의견일 뿐이고 앞으로 정해진 건 없지만 내년 안에는 연기하는 모습을 한 번 더 보여드릴 수 있지 않을까. そうですね、決まったものはなくて、時代ものをやったので今度は現代ものをやりたいなというふうな気持ちです。でも僕の考えなのでどうなるかは分かりませんが、来年までにはもう一回演技する姿を皆さんに見せることができるのではないかなと思っています。でもヒョンジュンさんタフですよね。ドラマ終わってもう本当にドラマの撮影中は2時間3時間しか寝てないので、終わったらもう休んでくださるのかなと思ったら次の、その日にコンサートで次の日にダイビング、タフですよね。드라마 끝나고 좀 쉬실 줄 알았는데 그날 콘서트, 내일 콘서트 가시고 바로 또 제주도로 가서 다이빙하러 가셨어요. 안 피곤하셨어요? 워낙에 이제 드라마가 끝나면은 워낙 뭐 몸도 지치고 마음도 좀 지쳐서 힐링 타임을 갖고 싶었어요. 그리고 드라마 끝나고 다음날 좀 무리해서 기자회견을 이틀 잡고 그리고 그 다음날 떠나버렸어요, 제주도로. 그리고 제주도에서 다이빙도 하고 뭐 골프도 치면서 좀 많이 힐링을 했던 것 같아요. 그랬기 때문에 뭐 너무 많이 놀고 와서 이제 조금 더 새로운 에너지가 생긴 것 같아요. 뭔가 일에 대한 의욕도 생기고요. 근데 그 의욕을 이제 또 노는 데 풀 게 아니라 다시 일에 집중해서 좀 좋은 앨범 나올 수 있도록 준비해야죠. ドラマを終えたらヒーリングタイムを持ちたいというふうにずっと思ってました。なので終わった後にすぐ2日間、インタビューをたくさんやりました。皆さん大変でしたよね。読むのにインタビューをやってその次の日に、ジェジュ島に行きました。旅行をしました。ダイビングもしましたしゴルフもしました。でいっぱい遊んで、帰ってきて充電もいっぱいできたので今度はその遊びではなく仕事にその情熱を向けたいなと思っておりますのでアルバムの準備を一生懸命したいと思っております。はい、ありがとうございます。このドラマ、皆さんは字幕ないままも頑張ってみたので 50% ぐらいは、セリフを理解していただけたとは思いますが、もちろん翻訳してくださった方とかもいらしてそれを除いて、ドラマの内容を理解してくださった方も多いと思いますが、ヒョンジュンさんにとってこのドラマの名場面、名セリフというものはどんなものをどういうところなんでしょうか。여러분들 굉장히 자막 없는데 열심히 보셨거든요. 근데 현준 씨가 생각하시는 이 감격 시대의 명장면, 명대사? 제 명장면이랄 게 근데 명장면이라고 말씀드릴 수가 좀 마땅히 생각나는 건 없고요. 가장 기억에 남는 게 대사 중에 싸움은 강한 자가 이기는 게 아니라 절실한 자가 이기는 거라고. 뭐 여러분들도 앞으로 살다가 보면은 뭐 강해야 이루어질 수 있는 것보다는 절실해야 더 이루고 싶은 거를 더 이룰 수 있지 않을까라는 생각을 또 해봐요. そうですね、名場面というものは、自分の方からこれというものは思い浮かばないんですけど、記憶に残るセリフはあります。それは、喧嘩というもの、戦いというものは、強いものが勝つのではなく切実に願うものが勝つものなんだという、そのセリフが記憶に残っています。皆さんもこれから人生を歩みながら、必ず人生は強いものが勝つのではなく切実に願うものが勝つものだということを思っててくださいという、
ここにいらっしゃる皆様は切実にヒョンジュンさんに会いたいとずーっと思っていた方たちです。여기 오시는 분들 절실하게 현준 씨를 만나보자 원하셨던 분들이세요. 역시 절실하면 이렇게 네. 또 보잖아요. 이루어지잖아요. そうですね。切実に願えばこのように会えますよねと。はい。素敵なもうシーンがたくさんあって、ヒョンジュンさんはこれという場面がないというふうにおっしゃいましたけど、いろんなインタビューの中とかの記事の中でもヒョンジュンさんの今回の泣くシーンでの演技がすごく褒められました。もちろん演技はその泣くだけじゃなくていろんなところで素敵なジャンプを見せてくださったんですけど、どのようにしたらあの感情が出てくるんですか？もう台本見てすぐ涙がポロポロポロ落ちるのか、普通に笑っててキュッと言ったら涙がポロポロ落ちるのか。정말 울어야지 하고 울면은 잘 안 되는 것 같아요. 연기라는 게 정말 대본이 만들어준 세상이잖아요. 그 세상을 진짜로 믿고 제가 그 안에서 있는 인물이라고 생각을 해야 되고요. 일단 뭐 김현중이 사랑할 수는 없지만 그 실제 배우들을 원망해야 되고 또 증오감도 있어야 되고 또 사랑도 해야 돼야 자연스럽게 감정도 나오는 것 같아요. 뭐 조금 더 연기를 할 때 일차원적인 생각이 아닌 좀 더 입체적인 생각을 갖고 연기를 하다 보면은 그 인물에 맞는 해석이 나오는 것 같아요. 뭐 지문에 없는 감정이라도 그 사람을 정말 사랑을 하고 증오를 하게 된다면은 자기도 모르는 감정이 나오는 것 같아요. そうですね。泣こうと思えば、泣けなかったと思います。ドラマというものは台本の中に書かれている世界なんですよね。その世界を信じて、そこにいる人物を信じて、その前にいる人を愛したり、憎み合ったり、そういう全ての感情を信じてそこにいること、そうすれば自然に、涙が出てくると思います。立体的に台本に書かれているものだけではなく、そのとがきだけではなく、立体的にその人物を考えた時に、自然な感情というものも出てくると思います。でも本当に涙のシーンとかがただ悲しいんじゃなくて、いろんな悲しみが見えてきて痛々しい。私は本当に後半に行けば行くほど、泣いてるシーンの時に悲しいというよりは本当になんか痛みを持っている悲しみをすごく感じましたけど, 그냥 슬픈 게 아니라 보면 볼수록 굉장히 아픔의 슬픔이 이렇게 묻어서 나오는 것 같은 느낌을 들었어요. 드라마를 보면서요. 힘들지 않으셨어요? 아무래도 신정태라는 캐릭터가 김현중이라는 캐릭터는 전혀 다른 캐릭터라서 물론 이제 김현중을 버리고 신정태에 임했을 때는 가장 세상에서 가장 가슴 아픈 존재가 되었기 때문에 약간 신정태를 이해하려고 노력했어요. 뭐 저는 이제 아버지가 살아계시고 뭐 가족들이 살아있지만 신정태라는 캐릭터는 뭐 아버지가 돌아가신 상황이고 또 가족 간의 오해 그리고 동생을 잃어버린 슬픔 이런 것들을 정말 김현중의 입장이 아닌 신정태 입장으로 이렇게 생각을 하다 보니까 그런 감정들이 이제 매회 갈수록 뭐 쌓이고 뭐 그러다 보니까 조금 더 마지막에는 그런 쌓아놨던 것들이 뭔가 폭발하듯이 좀 뭔가 감정 배출이 됐던 것 같아요. 그래서 매회 연기를 할 때 더 재미있었던 게 뭐 진짜 실제로 감정이 쌓이는 느낌을 그대로 전달해서 이렇게 표현을 하게 되니까 연기할 때도 좀 많이 가슴이 아프고 좀 재밌었던 것 같아요. そうですね。僕は、新庄亭ではなく、金明順としては父親も生きていらっしゃるし家族もいる。でも新庄亭の立場からしてみるとお父さんはいなくなってるし家族間の誤解というものも残っている。そういうすごい悲しい人生を送っている。で彼を理解しようと思えば思うほどその感情というものが自然に出てきました。なので後半に行けば行くほどその積み重なっている感
感情というものが溢れて出てきたかのような気がします。なので後半になっていくと演技をする時にも自然にその気持ちになったので、すごく楽な気持ちでその演技をすることができましたという。はい、でインタビューとかを見ると、今まで集中したことはもちろん最初のドラマの方でもたくさんあったけど、憑依されたということ、乗り移った、チョンテがヒョンジュンに乗り移った経験はなかったというふうにおっしゃいましたけど、どういうシーンでチョンテがヒョンジュンさんに乗り移りましたか? 인터뷰에서 다른 역할을 할 때도 굉장히 집중해서 했지만, 몰입해서 했지만 이렇게 빙의 된 적은 없었다라고 하셨는데, 어느 씬에서 이렇게 정태가 탁 빙의 되셨어요? 딱 기억나는 씬. 뭐 그랬던 것 같아요. 그 옥령이라는 친구가 죽고 나서 뭐 분노를 하거나 뭐 그때 씬이 가장 이렇게 뭔가 확 와닿았던 것 같아요. オンニョンが亡くなった後に怒りで出ていくシーンがありますよね。怒りに満ちたシーンとか、あのシーンがそうだったと思います。目が違いますよね。눈이 달랐어요. 그때 해주시는 눈이. 사람들이 막 막는데 그걸 헤쳐나가는데 여태까지 본 적 없는 눈, 今まで見たことのないような目をしていらっしゃる정태だったんですよ、あの時。 평소에는 그렇게 싸울 일도 없고 네, 욕할 일도 없는데 그때는 막 애드립으로 욕이 나와서 참 NG도 몇 번 났었던 것 같아요. 普段は喧嘩もあんまりしないし、悪い言葉も出たりしないんですけど、あの時はアドリブで悪い言葉というがどんどん出てきて、で NG になりました。 네, 그런데 그 욕을 자, 음악으로 잔잔하게 덮더라고요. 네, 悪い言葉を汚い言葉を使った時に美しい音楽でかぶせてくれました、監督が。はい、今回のドラマやっぱりアクションはすごい見どころで大変だったと思いますけど、初めての、アクション演技というものでいろんなエピソードがあったと思いますが、何かありますか? 네, 뭐 액션이 처음임에도 불구하고 아무래도 저도 꾸준히 운동을 해왔기도 했지만 이렇게 액션이 잘 맞는다는 생각을 처음 해봤어요. 안무를 외우다 보니까 조금 더 액션도 빨리 외우게 됐던 것 같고, 또 드라마가 이제 생방송으로 진행되면서 그 정도 액션 퀄리티가 나올 수 있었던 이유는 뭐 액션 감독님도 최선을 다해서 해주셨고, 네, 저도 한 개라도 더 보여드리려고 더 많이 외우고 더 습득을 했던 것 같아요. 이번 제가 진짜 손이 굉장히 이쁜 편이었는데 손도 지금 굳은 살이 이렇게 많아지고 좀 멍도 많이 생겨가지고 네, 영광의 상처라고 생각해요. 네, 손이 당분간은 액션 드라마는 보시기 좀 힘드실 것 같네요. 今もアクション初めてなんですが、自分がやりながら僕ってこんなにアクションに合うんだなということを初めて気づきました。というのはずっと運動もしてきてますし、ダンスで振り付けなども覚えてますので、アクションの立ち回りを覚えるのも早かったと思います。今回のドラマが生放送に近いドラマだったのにもかかわらず、このようなクオリティの高いアクションシーンを作られたことは、もちろんそのアクション監督の方も頑張ってくださいましたし、僕も最善を尽くして皆さんに素敵なアクションを見せようと努力してましたので、クオリティの高いアクションを作れたのではないかなと思っております。僕って手が綺麗な方だったんですけど、今回のドラマで、手にあざもいっぱいできてるし、これは、勲章だと思っております。でもこの後は当分はアクションのドラマなどアクションの作品は皆さんは見ることはないと思いますが、はい、今振り付けの話が出たんですけど、ダンスの振り付けを覚えるのとアクションの立ち回りを覚えるのとどっちが楽ですか? 춤 안무 외우는 것과 액션 외우는 거 어떤 게 더 편하세요? 도치同じ 비슷하세요? 아무래도 안무 외우는 게 더 힘든 것 같아요. 振り付けの方がもっと大変です。 네. 액션이라는 거는
정말 공격을 하려고 하는 거라서 진짜 이 사람을 증오하고 싫어하면은 자연스럽게 주먹이 나가고 또 몸이 반사적으로 피하게 되고 만약에 기억을 까먹어도 그런데 안무 같은 경우에는 무대에서 틀려버리면은 얼어버리니까 네. そうですね、アクションの方が楽です。意外ですけど、アクションの方が楽です。というのは、本当にその相手役の人を、憎んだり嫌ったりすると自然に手が前に出るし、そして何かがかかってきた時に反射的に体が動きます。でも、ダンスの場合、振り付けの場合は忘れてしまうとステージの上で凍ってしまいますので、アクションの方が楽だと思います。でもヨンジさんすごい早いですよね。私早回しかなと思いました。손이 굉장히 빠르세요. 빨리 돌린 건 아니죠? 네, 뭐 그런 건 아닌데 어찌어찌 보니까 뭐 액션에 익숙해지더라고요. 그래서 평소에도 이렇게 주목받는 연습을 하다 보니까 뭔가 정말 많이 빨라졌어요. そうですね。なんとなく早回しではないんです。練習してみると、なんか普段もそうなんですけど、グーを出して、ポーズをつけたりすると結構前より速くなってきます。ちょっと보여주세요。얼마나 빠르신지少しだけ見せてください。どんどん速いの。右手だけで。 요즘에 맨날 연습을 했었는데 最近ずっと練習してたんですけど、足切りは無理ですよね。これもすごいあれって合わせるのって結構時間かかったりしますか？生放送といって私は結構皆さん細かく見てると相手と合わせるのが毎回違ってて大変だと思いますけど、何回ぐらい練習してあのようなシーンになりますか？몇 번 정도 이렇게 한 맞춰보시고 이해는 안 가시겠지만 정말 생방일 경우에는 한 번 보고 바로 해야 되는 경우도 있어요. 理解できないと思いますが、本当に生放送に近い時は一回見てそのまま撮影。 그러니까 그때 같은 경우에는 상대 배우랑 약속을 해요. 진짜 때리게 되더라도 진짜 맞게 되더라도 다시 안 맞은 것처럼 일어나서 끝을 내죠. 왜 시간이 없으니까. 그래서 저도 실제로 때린 적이 있고 저도 실제로 맞은 적이 있어요. 근데 아파하면은 처음부터 다시 찍어야 되니까 그냥 막 합이 틀려도 진짜 때린 거는 진짜 액션이잖아요. 맞아요. 그래서 인정을 하고 계속 쭉쭉쭉쭉 찍었죠. あの時は相手の方と約束をするんですよね。もし、間違ってしまって殴ってしまったり殴られてしまったとしても、そこで止めるわけにはいかないので、止めたらまた最初からしなきゃいけないので、殴られてないふりをして痛くないふりをして続けてやりましょうと。でそこで止めると本当に最初から取り直しをしなきゃいけないので、そのまま僕ももちろん殴ったこともあるし殴られたこともありますと。実際にでも全然痛くないふりをしてやりましたと。殴る方と殴られる方とどっちがやりやすいんですか？때리는 거랑 맞는 거 어떻게 편하세요? 그래서 저는 맷집이 좋아서 그런지 맞는 게 더 편하더라고요. 僕は殴られる方が楽だったんです。 왜 때리면 마음이 불편한데 맞으면 차라리 마음이 덜 불편하니까 좋은 것 같아요. 殴ったら申し訳ないなという気持ちになりますが、殴られたらそれはないので殴られた方が楽な気がします。優しいですよね。拍手いいですよ皆さん。もう拍手してあげる。拍手しましょう。で本当に先週終わりまして、ヨンジュンさんにとってはすごく意味深いドラマだと思いますけど、最終回はどなたと一緒にご覧になりましたか? 마지막회는 누구랑 같이 보셨어요? 마지막 회는 이제 배우분들이랑 모여서 봤어요. 그러니까 뭐 아쉽게도 종방연이라는 게 이 드라마는 없었기 때문에 뭐 제가 주최를 해서 배우분들을 이렇게 한 자리에 모아놓고
뭐 맥주 한 잔을 같이 하면서 드라마를 봤던 것 같아요. そうですね、残念ながらこのドラマ打ち上げパーティーがなかったので、僕の方が声をかけて俳優の皆さんに、来てもらって皆さんと一緒にビールを飲みながら最終回を見ました。でも本当に一人一人素敵な方たちだったんですよね。悪役も本当にかっこよく、あの時代をこんなに強くかっこよく生きたんだなというものをドラマを見ながら感じました. 악역도 굉장히 멋있고 배우들이 정말 다 멋있으셨어요. 시대를 정말 멋지게 산 남자들의 모습을 보여주신 것 같아요. 네. 뭐 인터뷰에서도 말씀드렸지만, 네. 1930년대 우리의 이제 조상분들은 여기 여러분들의 조상분들이나 참 치열하게 살았던 시대였던 것 같아요. 그런 1930년대에 아무것도 없었잖아요. 가진 것도 없었고 네. 밥은 먹고 하면서 남의 것을 빼앗는 뺏기고 빼앗는